술을 마시면 왜 코골이가 심해질까? 술을 마신 후 코골이가 심해지는 현상은 많은 분들이 겪고 있는 문제인데요. 이로 인해 옆 사람의 수면 질이 떨어지고 자신의 건강에도 악영향을 미칠 수 있습니다. 그렇다면 왜 술을 마시면 코골이가 심해질까요? 바로 알코올이 근육을 이완시키기 때문인데요. 특히 목 주변의 근육을 느슨하게 만들어 공기의 흐름을 방해하기에 이로 인해 코골이가 발생합니다. 그렇다면 이를 방지하기 위해서는 필요한 것은 무엇일까요? 세 가지 알려드리겠습니다. 첫째, 수면 자세를 바꾸는 것입니다. 옆으로 누워서 자는 것만으로도 코골이를 현저하게 줄일 수 있습니다. 둘째, 체중 관리입니다. 과체중인 경우 목 주위에 더 많은 조직이 생겨 공기의 흐름을 방해하기에 코골이를 악화시킬 수 있습니다. 셋째, 알코올 섭취를 조절하는 것입니다. 알코올의 양을 줄이는 것도 중요하지만 특히 자기 전 3-4시간 전에는 술을 마시지 않은 것이 중요합니다.